อุ๋งอิ๋ง ศิลปินหนึ่งเดียวที่กำนันแกะต้องยอม ยอมเรื่องหยังนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ มาเว้าฮอดจอดถึงครับ เรื่องราวของหลาน้อยอุ๋งอิ๋ง ก่อนสิไปเว้าเรื่องราวนั้น ก่อนอื่นรายงานโตคิวการคิวงานมื้อนี้ครับ ลานบรรเจิด อำเภอวิเชียรบุรี จังหวัดเพชรบูรณ์ ค่ำคืนนี้ครับ พ้อกันกับสาวน้อยเพชรบ้านแพงแน่นอน หลังจากที่ได้ไปติดตามข่าวสารทางด้านช่อง บ่ว่าจะเป็นช่องพ่อกรรชัย บ่ว่าจะเป็นช่องหลักช่องใหญ่ เฮาสิได้เห็นว่าสนามมื้อนี้ถือว่าเป็นสนามที่สวยงามพอสมควรเนาะพี่น้องเนาะ กว้างขวาง รองรับมิตรหมอแคน แฟนหมอลำเรือนหมื่นได้แน่นอน มาเว้าฮอดจอดถึงครับ เรื่องราวของหลาน้อยอุ๋งอิ๋ง ศิลปินหนึ่งเดียวที่กำนันแกะต้องยอม กำนันแกะก็ถือว่าเป็นผู้จัดรายใหญ่ เป็นบุคลากรที่สำคัญครับ เป็นผู้จัดที่สำคัญทางด้านวงการหมอร้องหมอลำอีกคนหนึ่ง ที่ได้จัดเอาหมอร้องหมอลำนี่ไปปิดวิกตามสถานที่ต่างๆ อย่างสาวน้อยเพชรบ้านแพงครับ ก็ได้กำนันแกะนี่ล่ะ เป็นผู้สนับสนุน เป็นผู้ซอยในการว่าจ้างเอาไปลงปิดวิก มื้อคืนนี้อาญะครับ ผู้คนหลากหลาย ขนาดย้ายสนามนะครับ ทั้งหยุด ทั้งย้าย แต่ย้ายบ่ไกล ประมาณ 100-200 เมตร ออกมาเนาะ ถือว่าฟ้าฝนชลธีมื้อคืนเป็นอกเป็นใจแฟนคลับ FC มาต้อนรับอย่างอุ่นหนาฝาคั่ง สมการรอคอย เพราะว่าแฟนคลับ FC บางคน หม่องเก่าเนาะ หม่องที่สิไปลงว่าทำการยกเลิกนั่น เพิ่นก็บ้านอยู่ใกล้หั้น แต่พอย้ายมาทางพี้เพิ่นก็นำมาเบิ่งด้วยความฮักด้วยความแพง ย้อนความอยากเบิ่งนี่ล่ะครับ เพราะว่าโดนๆ เทื่อจะได้มีโอกาสมา แฟนคลับ FC ก็ตั้งตารอคอยเนาะ 1 ปีมีหนึ่งหน บางคนได้เบิ่งแบบนี้ ส่ำนี้เท่านั้น แม่นหยังครับ กำนันแกะต้องเอาสาวน้อยเพชรบ้านแพง ส่วนหนึ่งเลยครับ ชื่อเสียง ชื่อเสียงของหลาน้อยอุ๋งอิ๋งบ่ธรรมดา กำนันแกะถึงกับออกปากครับ ยอมใจ ยอมเขา ในเรื่องนี้ บ่เคยเห็นมาก่อนครับ ศิลปินที่สิเป็นแบบนี้ พอแต่เข้ามาหน้าการหน้างานนี่ ลาวเคยได้เว้าทางช่อง ถ้าจำบ่ผิดทางช่องเสี่ยบี้แต่ก่อน ลาวว่าบ่เคยเห็น เพิ่งแต่เคยเห็นนี่แหละ ต้องยอม ต้องยอมเขาในช่วงนี้ หลาน้อยอุ๋งอิ๋งถือว่าเป็นศิลปินหนึ่งเดียวครับ หนึ่งเดียวที่ทำแบบนี้ บ่มีศิลปินในแวดวงการหมอร้องหมอลำทำได้แบบนี้มาก่อน ไปเบิ่งเลยครับ ตามวงต่างๆ นี่ บ่มีครับ สิเห็นศิลปินมาหน้างาน มาถ่ายรูปกับแฟนคลับ FC มาขายบัตรขายตั๋วซอยผู้ว่าจ้าง หรือว่าผู้จัดงาน มื้อคืนยังได้ทิปจากกำนันแกะจำนวน 1,000 คะแนน ได้สติกเกอร์สองอัน เพิ่นบอกว่าจั่งใด ทางช่องเสี่ยนนท์ครับ เพิ่นบอกว่าสิเอาไปติดข้างฝาไว้เป็นที่ระลึก ศิลปินหนึ่งเดียวครับ ที่แฟนคลับ FC ต้องการได้รูป เอาไปไว้ข้างฝา เอาไปไว้เบิ่ง เอาไปไว้ บางคนเอาไปไว้บูชาก็มี ถือว่าเป็นศิลปินที่ เป็นมากกว่าศิลปิน เป็นบุคคลคนเดียวครับ ที่เฮ็ดให้แฟนคลับ เอฟซี หลายผู้หลายคน ต้องซูฮก ขนาดบ่เคยเบิ่งหมอร้องหมอลำ ยังกลับมาเบิ่งหมอร้องหมอลำ บ่ได้ว่ากลับมาเบิ่งแหม ยังมาเบิ่งหมอร้องหมอลำ ขนาดเป็นคนภาคกลางภาคใต้แท้ๆ ก็ยังหันมาเบิ่งหมอร้องหมอลำ ย้อนหล้าน้อยอุ๋งอิ๋ง แม้แต่ละครปัจจุบันนี่ สงครามหมอลำนี่ เรตติ้งพุ่งกระฉูด ก็ย้อนหล้าน้อยอุ๋งอิ๋งครับ แฟนคลับ เอฟซี เขาไปเบิ่งกันอย่างล้นหลาม ติดตาม ตอนช่วงนี้หล้าน้อยอุ๋งอิ๋งยังทันได้ออกเนาะ สิออกอีกเทื่อก็คือได้กลับมาสู่วง ติดตามต่อไปครับ ตอนต่อไปสำหรับเรื่องสงครามหมอลำ ถือว่าเป็นละครที่เรียกเรตติ้งพุ่งกระฉูด ณ ปัจจุบัน แม้แต่ผู้จัดทำละครเอง เพิ่นก็ยังออกปาก นี่คือหล้าน้อยอุ๋งอิ๋งครับ กำนันแกะ เพิ่นก็จนยอม เพราะตั้งแต่เพิ่นจัดมาเนี่ย บ่เคยมีศิลปินเป็นแบบนี้มาก่อน แล้วก็ยอมรับในหยังครับ ยอมรับในความสามารถ ยอมรับในบุญบารมีของหล้าน้อยอุ๋งอิ๋ง ที่เฮ็ดให้แฟนคลับ เอฟซี นี่มาติดสอยห้อยตาม ล้านแตก บัตรบ่แม่นน้อยๆ เด้ครับ เขตกรุงเทพปริมณฑลนี่บัตร 180 200 มื้อคืนนี่ก็ 200 คนอาญะ บ่ธรรมดา นี่คือศิลปินที่เป็นมากกว่าศิลปิน เป็นศิลปินต้นแบบ รวบรวมอิหยังครับ สิ่งต่างๆ อยู่ในบุคคลคนเดียว เข้ามาบ่ทันฮอดถึง 3 ปีย้อน แต่สร้างกระแสนิยมมากมาย เป็นศิลปินที่ตลอดระยะเวลาที่เข้าวงการมาบ่มีเรื่องเสื่อมเสีย บ่มีข่าวคราวในทางเสียหาย มีแต่ข่าวคราวในทางที่ดิบที่ดีที่งาม บ่ไปผิดใจกับไผ เป็นศิลปินบ้านๆ สมกับที่บอสโจว่า อุ๋งอิ๋งคือหนึ่งเดียว หาผู้ใดมาเป็นอุ๋งอิ๋งอีกบ่ได้ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม